언젠가 내게 물으셨지요. 그날 그네를 구르며 무슨 생각을 했느냐고. 기억이 나지 않는다 답했지만 실은 생생히 기억하고 있었습니다. 그날 어쩐지 꿈속 낭구님이 내게 오실 것만 같았지요. 하여 내 앞에 모든 것이 초록으로 분홍으로 반짝이고 있었습니다. 어느 날 님께 물었습니다. 나를 처음 보았던 날을 기억하십니까? 님께선 기억하다마다 그날 아주 진귀한 소리를 들었거든 하셨지요. 무슨 소리를 들으셨소? 물었더니 들리느냐? 이 소리, 꽃소리. 내 세상 제일 고운 꽃을 들고 오지. 세월 속에 한 방울 도라니 모두 떨구려 그들이 사랑하는 일테만 가만히 그대를 가슴에 숨겨본다. 서방님, 길제가 왔어요. 길치야.